작은 공간에서도 넉넉한 저장 공간을 원하신다면 300리터 냉장고가 딱! 이 삼성전자 냉장고는 1등급 에너지 효율로 전기료 걱정 없이 오랫동안 사용할 수 있어 경제적입니다. 스마트 싱스 기능이 탑재되어 있어 스마트폰으로 간편하게 제어 가능하며 소형이지만 내부는 효율적인 공간 배치로 신선한 식재료를 넉넉하게 보관할 수 있습니다. 원룸, 오피스텔, 사무실, 모텔 등 다양한 공간에 적합하며 깔끔한 디자인으로 어떤 인테리어와도 잘 어울립니다. 실속 있고 스마트한 선택, 지금 바로 만나보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.